ดีครับพี่น้องครับ พลวัตมาแล้วครับ มื้อนี้จะมาเบิ่งของยากครับ นี่แม่นี่ครับ แม่สุดท้ายของเดือนนี้ครับ สิพาเพิ่นไปคลอดลูกครับมื้อนี้ สวัสดีค่ะ สวัสดีพี่น้องทุกคนนะคะ แต่เบิ่ง ยากกว่าหมู่ในคอก เพิ่นสิเอาออก เพิ่นสิเว้ายากบ่ครับเดี๋ยวนี้ เอ้า อย่าไปกินของเขาติล่ะ เบิ่ง เบิ่งมันไปหยาดเขากินเกิน โอ้ อย่าไปวน เอาไป ไปเบิ่ง อย่าหยาด เบิ่งเที่ยวนี่ขึ้นไป แน่ เอาอย่าหยาด ไป ไป เลี้ยงหมูมาก็มีตัวนี้ล่ะค่ะ ยากแฮง แน่ อย่าไปวน ตั้งแต่เลี้ยงมา เพิ่นสิยากเป็นจั่งใดบุ ไปทั่วทีปทั่วแดน ทั้งๆที่เคยคลอดมาแล้วก็หลายเทื่อแล้วนะคะ ไปหยาดกินเขาเขาอยู่ จะเอาให้กินอีกอยู่ มาพี้ มาพี้ เดี๋ยว เป็นหยังจั่ง ไปขึ้น ขึ้นนี่ ขึ้นนี่ ไปย่าง ย่าง คอสิแตกเด้อบาด นี่ล่ะค่ะ ก็สิว่าความยากมันบังเกิดกับคุณสมอง ก็เพิ่นสิได้ชื่อว่าสมองน้อย จะเป็นจั่งซี้ ต้องกันตัวนั้นล่ะล่ะ สมองเอ้ย เอามาพี้ มาพี้ มาทางใหม่เบิ่ง มาทางใหม่เบิ่งพี้ ทางพี้เบิ่ง อ่ะ เชิญ เชิญมา เชิญ เชิญค่ะ มันกะโดนแล้ว เจ้าสิเป็นกระแตวนอยู่นี่บ่ได้เด้ ตลอดกาลค่ะ บ่เคยสิจะนิสัยเปลี่ยน ความง่ายบ่มีคือหมู่ จักสิไปทางใดมาทางใดสิวนแต่อยู่นี่ จักสิเฮ็ดแนวใด หรือสิเอาอาหารล่อเบิ่ง โอ้ย เจ้าของเนาะ วนไปวนมาอยู่หั่นล่ะ โอ้ย เป็นตาอยากหัว เป็นตา จะแม่นลาวคัก นั่น เริ่มบ่ยอมแล้วบาดนี้ โอ้ย โตสิไปไสโตก็ไป หึ ไปหม่องโตคลอดนั่นนะ ไสกรงคลอดที่เคยขึ้นอยู่ไส กรงคลอดที่เคยขึ้นเคยไปนั่นอยู่ไส สิไปหาเฮ็ดหยังพวกนั้น เป็นยากแบบบ่ฮู้เรื่องฮู้ราวนะคะ ไล่สิบ่ฮู้ สิบ่จื่อว่าหม่องคลอดอยู่ไส หม่องอิหยังอยู่ไส จะบ่ฮู้ ให้กินอิ่มปานใดก็จะเป็นลักษณะนี้ ไป ไป ไปคลอดไป ไป ไป สิวนอยู่แบบนี้ค่ะ ไล่ค่อยก็แล้ว ไล่ดีก็แล้ว เพิ่นก็จะบ่ฮู้ของเพิ่นนะคะ หมูบางโตที่เลี้ยงเขาจะฮู้ เขาจะจื่อว่าหม่องใดคือหม่องที่เขาจะขึ้นจะไป แต่ว่าผู้นี้บ่ฮู้ ถ้วยอยู่นำคุณอ้วนน่ะ ทางหลังคุณอ้วนพี้ นี่ล่ะค่ะ กะกุมก็ได้ เอาเชือกมัดมาหา เมื่อยทันได้เซาอยู่ค่ะ หมูตัวเดียว มัดมาจูงเพิ่นมาพี้ ซั่วสิเข้าได้ หมูตัวเดียว อันนี้ก็วันชั่วโมงพุ้นเด้อค่ะ กว่าสิเอามาได้ ไล่ค่อยไล่มาก็บ่เข้า สมชื่อสมองน้อย เมื่อยเบิดค่ะ กว่าสิแล้ว ตอนพาขึ้นมาบ่ได้ให้พี่น้องเบิ่ง เพราะว่าลัดซ่อยกันนะ ต้องสองคนขึ้นไป เพราะว่าเธอจะบ่ย่างมาเองเลย มัดปากแล้วก็พาจูงมา ดันมาจั่งได้ เมื่อยค่ะ กว่าสิขึ้นได้หมูตัวนี้ เมื่อยแฮง ลัดกันสองคนนะ